하비스 네. 22년 27,000km 주행을 정품 덤프. 그리고 요거의 전 모델이죠. 네, 예, 메가트럭 15년식의 40,000km. 또 정품 덤프입니다. 오리지널 덤프. 아니, 덤프하면 또 파란색이잖아요. 맞습니다. 아예 아시는 분들이. 맞습니다. 자, 그리고 저당 덤프입니다. 2011년식에 25만 킬로 탔고요. 가변축은 압축으로 되어 있습니다. 일단 옆에서 한번 보여드리면은 파비스랑 메가트럭이랑 똑같은 각도죠. 진짜 똑같네. 요게 바로 네. 정품 덤프입니다. 정품. 만약에 구변 덤프라고 하면은 실린더가 대각선으로 아니라 수직으로 올라가요. 그쵸, 예. 네. 그리고 적재한 바닥 보강. 기본 되어 있고. 네. 옆에 보시면은 자동 덮개까지 덮개. 네. 네, 이렇게 되어 있습니다. 15년식 같은 경우에도 똑같이 바닥 보강 되어 있고요. 자동 덮개는 1000가리까지 다 해놨습니다. 아이고, 깔끔하게. 네. 이렇다 보니까 대부분 영업용으로 많이 쓰세요. 그렇죠. 폐기물 운송, 뭐 퇴비, 그리고 자갈 여러 골자재들 움직이는데 정품 덤프를 많이 쓰고요. 왜냐? 축간거리가 짧으니까. 그렇죠. 예, 3,350 나옵니다. 적재함 길이는 3,400 나오고요. 더군다나 덮개까지 있다 보니까 여러분들이 쓰시기엔 아주 최고다. 영업용 쓰시는 분들 뿐만 아니라 요거 내린 다음에 장비 싣고 다니셔도 맞아요. 돼요. 네. 큰 어려움 없다. 저상 덤프 같은 경우에는 저희가 항상 기본적으로 제작하는 길이가 4,800입니다. 바닥은 9T로 제작을 하고요. 진짜 짱짱합니다. 실린더 한번 보여드리면은 안테나 실린더예요. 앞사발이 네. 큰 25톤 덤프들은 대부분 다 이 안테나 실린더가 들어가요. 왜냐? 힘이 좋으니까. 맞아요. 그래서 산판 하시는 분들, 무거운 거 짐 싣는 분들은 이런 거 쓰셔도 좋다. 지금 메가트럭이랑 파비스 같은 경우에는 전고 높이가 거의 비슷비슷합니다. 비슷해요. 예. 근데 이제 저상 덤프가 뭐냐? 요 기준으로 봤을 때 보조 프레임이라고 하죠. 그게 여기에는 없다고 보시면 돼요. 적재함 밑에 높이 기준으로 봤을 때는 확실히 저상 덤프가 한 낮죠. 20cm 정도가 네. 낮아 보여요. 예, 요 정도 차이가 납니다. 저상 덤프를 선호하시는 분들은 장비 싣는 분들, 그쵸. 공쓰리, 공투 싣는 분들이 많이 쓰세요. 난 그거 아니라 조금 짧았으면 좋겠다라고 하면 일반 구변 덤프 4m짜리를 추천해드리고, 영업용이나 다방면으로 쓰고 싶은 분들은 정품 덤프를 추천해드립니다.